కేసీఆర్ బర్త్డే సందర్భంగా ఫిబ్రవరి 2 నుండి 16 వరకు క్రికెట్ టోర్నమెంట్ కేసీఆర్ సేవదళం నిర్వహిస్తున్నారు. ఆ నిర్వాహకులకు నేను ధన్యవాదాలు తెలుపుతున్నాను. కేసీఆర్ సేవదళం అనేది కేసీఆర్ పథకాలను ప్రజల వద్ద తీసుకుపోయే ఒక సంస్థ, ఒక సేవా కార్యక్రమంలో ముందుండే ఒక అగ్రగామి సంస్థ. ఈరోజు కేసీఆర్ గారు దక్షిణాది నుండి ఏ నాయకుడు చేయని సాహసం కేసీఆర్ గారు చేశారు. ఇంతకుముందు ఉత్తరాది రాష్ట్రాల పెత్తందారి విధానాన్ని కాదని ఈరోజు కేసీఆర్ గారు భారతదేశము ముఖ చిత్రము మస్కబారిపోతున్నది. కుల మత వర్గ విభేదాలతో మస్కబారిపోతున్న రోజుల్లో కేసీఆర్ గారు ఒక ముందు అడిగేసి మనము భారతదేశము అగ్రగామిగా ఉండి ఈరోజు మనము వెనుకబాటుతనం అనేది చాలా తప్పు అని కేసీఆర్ గారు దేశ ప్రజలను ఉద్దేశించి చెప్తున్న తరుణంలో కేసీఆర్ సేవాదళం అనేది ఆల్ ఇండియా కేసీఆర్ సేవాదళం స్థాపించి కేసీఆర్ యొక్క అడుగుజాడు నడిచే కొరకు ఈ సంస్థ ఈరోజు ప్రారంభించింది. కేసీఆర్ సేవాదళం అనేది రాష్ట్ర వ్యాప్తంగా కాకుండా ఈరోజు గుంటూరులో కూడా కార్యక్రమం కేసీఆర్ సేవాదళం చేస్తుంది. నాందేడ్లో కూడా కేసీఆర్ సేవాదళం చేస్తుంటే పలు రాష్ట్రాల్లో కూడా కేసీఆర్ సేవాదళం అంచెలంచెలుగా అంటే కేసీఆర్ సేవాదళం అనేది ఈరోజు ప్రజల యువకులను ఒక క్రీడా స్ఫూర్తి వైపు మళ్లించడము, వారు యువతను ఒక నాయకత్వ పటిమను తీసుకురావడము. ఈరోజు యువత అనేది మాదక ద్రవ్యాలతోటి వాళ్ళు బానిసలు అవుతున్నారు. దాని నుండి మనం దూరం చేసే కొరకు అబ్దుల్ కలాం గారు చెప్పారు, ఏ వ్యక్తి అయితే శివ క్రమశిక్షణ కలిగి ఉంటాడో ఆ వ్యక్తి ముందుకెళ్తాడని. అటువంటి విషయాలను ఒక విద్యార్థులకు యువతకు మేము చెప్పుకుంటూ కేసీఆర్ సేవాదళం చేస్తుంది. అంటే భారతదేశ యువత కాకుండా తెలంగాణ రాష్ట్ర యువత రాజకీయాల్లో రావాలని. ఎందుకంటే ఈరోజు పరిస్థితులు చూస్తుంటే తప్పనిసరి యువత అనేది రాజకీయ నిర్దేశకత కావాలని కేసీఆర్ గారు ఆలోచిస్తున్నారు. అదే తపనలో మేము వాళ్ళను ప్రేరేపించే కొరకు ఈ కప్పుల గురించి కాదు, మేము యువతను ప్రేరేపించే కొరకు ఈ ప్రోగ్రాం చేస్తున్నాము. కాబట్టి ఈరోజు బర్త్డే సందర్భంగా కేసీఆర్ గారికి నేను ధన్యవాదాలు తెలుపుతూ శుభాకాంక్షలు కూడా తెలుపుతున్నాను. మీరు వెళ్ళండి, మీ ఎంబటి మేము ఉంటాము. భారతదేశము మీ గురించి చూస్తుంది. మీరు ఎప్పుడు వస్తారు, మీరు అడుగులు ఎప్పుడు వేస్తారని. మీ అడుగు వేస్తూ కేసీఆర్ సేవదళం ముందుకు వస్తుంది. ఎవరితో కాదు, మీరు భారతదేశ చిత్రపటాన్ని ప్రపంచ స్థాయిలో ముందుకు తీసుకువెళ్తారని అందరూ ఆశిస్తున్నారు. నేను మొన్న నాందేడ్లో పోయినప్పుడు వాళ్ళందరూ అంటున్నారు, విసిగిపోయాము ఈ పార్టీలతోటి, కేసీఆర్ గారు ఎప్పుడు వస్తారు అని చూస్తున్నారు. మొన్న అదేవిధంగా హిమాచల్ ప్రదేశ్ వాళ్ళు మా దగ్గర వచ్చి కలిశారు. సార్ ఎప్పుడు వస్తారు, మేము 8 మంది ఉన్నాము, సార్తో కలవాలని తాపత్రం ఉంది, కొంచెం మీరు కల్పిస్తారని నా దగ్గరికి వచ్చారు. నేను చెప్పాను, తప్పనిసరిగా మేము కేసీఆర్ గారు ప్రతి రాష్ట్రంలో అడుగు వేస్తారు. ప్రతి రాష్ట్రంలో స్వర్ణాంధ్ర భారతదేశం ఏ విధంగా చేశారు, అదేవిధంగా స్వర్ణాంధ్ర భారతదేశ కొరకు సారు ముందుకు వస్తారు. సారం అంటే మేము వస్తాం చెప్పుకుంటూ ఈ విధంగా ఇక్కడ ఎల్బీ స్టేడియంలో వైభవంగా రాష్ట్రంలో ఎక్కడ కానటువంటి విధంగా ఇక్కడ చేస్తున్నాము. వేలాది మంది కార్యకర్తలు ఇక్కడ ఉన్నారు. అందరికీ మేము విన్నపించేది ఏంటంటే తెలంగాణ రాష్ట్రంలో తెలంగాణ పండుగ వాతావరణాన్ని చేసేది కేసీఆర్ సేవదళం. అందరికీ ఎమ్మెల్యే కానీ మంత్రులు కానీ అప్పీల్ చేస్తున్నాను ఏమిటంటే రానున్న రోజుల్లో తెలంగాణ ఫెస్టివల్ అంటేనే కేసీఆర్ పుట్టినరోజు అని, దాన్ని ఘనంగా జరుపుకోవాలని, ఒక పండుగ వాతావరణంగా జరుపుకోవాలని వాళ్ళందరికీ నేను ఒక అప్పీల్ కూడా చేస్తున్నాను. నెక్స్ట్ టైంలో కూడా మేము ఘనంగా చేస్తాము. ఈరోజు డే బై డే మేము అభివృద్ధి చెందుతున్నాం కాబట్టి ఇంకా ఘనంగా చేస్తాను. కాబట్టి హ్యాపీ బర్త్డే కేసీఆర్ గారు. కేసీఆర్ గారు గౌరవప్రదంగానే ఈ కేసీఆర్ సేవాదళం స్థాపించాము, దాన్ని ముందుకు తీసుకువెళ్తున్నాం. కాబట్టి కేసీఆర్ గారికి మరి మన హృదయపూర్వకంగా జన్మదిన శుభాకాంక్షలు తెలుపుతున్నాను. జై కేసీఆర్, జై భారత్, జై